그날 기분에 따라 길게 썰기도 하고 이렇게 작은 조각으로 썰기도 해요. 여러분은 어떤 모양으로 써는 양배추를 좋아하시나요? 일단 양배추 4분의 1쪽 담아줍니다. 그리고 오이 반개. 오이는 꼭지는 잘라줍니다. 꼭지는 씁쓸하고 맛있지 않아서 일단 자르기 시작할게요. 껍질을 썰어주실게요. 채썰기를 해보겠습니다. 썰어진 오이를 한 번, 두 번, 세 번 그리고 다시 끝을 잘 잡고 한 번, 두 번, 세 번, 네 번, 다섯, 여섯, 일곱. 오이를 써실 때는 손이 조심하셔야 돼요. 볼에다가 담아줍니다. 그리고 꼭지를 콕콕 감아주고 꼭지를 벗겨주면 훨씬 간단하고 쉽게 벗겨질 수 있어요. 오늘 저는 채를 썰어볼게요. 양을 썰을 때는 손가락을 조심하셔야 돼요. 혹시 많이 씹히는 게 싫으신 분들은 이렇게 잡고 잘 다져주셔도 됩니다. 오늘 샐러드는 1인분 1인분이기 때문에 마늘은 한 쪽만 넣으셔도 충분해요. 물에다가 불려주시면 돼요. 불린 면은 쌀국수를 넣겠습니다. 그리고 깨 한 스푼, 참기름 한 숟가락, 설탕 한 숟가락, 간장 한 숟가락을 넣겠습니다. 드셔보시고